เจตุรศีเอกมหาบัณฑิตมโหสถเสยรพญาจีมโหมุมิงลายิตาตมายุงจีบอတွင်ဟောကြားဆုံးမတော်မူအပ်သောနိဗ္ဗာန်အစတည်းရန်တရားတော်သတ္တမေငါသာဆိုကြ။ဟောရပြည့်စုံပါလေသိနေ။မိစ္ဆာမေဒုက္ခသံဃာငါလည်းမိစ္ဆာဆံဃာရဲ့ဒီဓာရဲ့သိမ့်တယ်မိစ္ဆာဆိုတော့ဒုက္ခသံဃာဆိုတော့ဒုက္ခဆိုတာကခန္ဓာကိုယ်ကြီးကိုဆိုတယ်ဒုက္ခဒုက္ခဆိုတော့အလုံးစုံအရမ်းမှာဒီဒီတော့တော့ခန္ဓာကိုယ်ကြီးကိုဆိုတော့ခန္ဓာရဲ့ဒီလိုပါဆိုတာကဒီဝိသုမခန္ဓာအစနာအာယုံတွေဓာရတွေနဲ့တိုက်ကြည့်ကြလားပေါ်တဲ့ဒီလိုပါတယ်ဆိုပြီးအဲ့ဒါဒုက္ခမှာပြည်ကသင်္ခေတဘောဆိုတာဒါရမဒုက္ခဒုက္ခရဲ့သံဃောထာလာသံဃာရဲ့ဒီလိုပါကမိသဘောထာလာမြင့်တဲ့ဘုန်းနဲ့ပြောနေလို့ဆိုရင်အန္တရာယ်ကြီးအကြောင်းကြီးဆိုတာဒီလိုပါကမှတ်မြင့်တဲ့ဘုန်းနဲ့ပြောနေတယ်ဒါကြောင့်ဘုန်းတော်ဒါရမရဲ့သံဃာဆိုမှာမြင့်တဲ့ဘုန်းနဲ့ပြောပြီးဖြစ်ပြီးကြလာနေတော့သံဃာကြီးကလည်းမကြောက်ရပါဘူးဘယ်ဘုန်းအဘူလံတဲ့ရပ်ဖို့ကသိလို့ရတယ်မရှိဘူး။ဘယ်ဘဝမှာမင်းနဲ့ဆင်းရဲလဲပြန်လို့ရလို့ရှိတယ်။ဘာဘာဝတ္တမီဆိုရင်းမျိုးဘူးဆိုတာကိုလည်းသံဃာ။ရုပ်ကံအရူးတွေပဲမြဲလား၊ငံကံအရူးလား။ဒီလိုလမ်းကြီးကလာနေတော့အော်တပံရာလုံးတွေမကြောက်ရဘူး။အန္တရာယ်ပြန်လို့မဟုတ်ဘူး၊ဘောဆင်းတဲ့ဘာဝလာလို့လို့ရှိတယ်။ဆင်းလို့တော့ရုပ်ကံတော့ဖတ်ဖြစ်တာ။လူတို့ကပြုလုပ်တာကမှုတွေကပတ်တာလူတို့ကမှာတရားနေတယ်ဆိုတော့ဒါဘာမှမဟုတ်ဘူးခဏလေးစဉ်းစားအမှန်ကကျင်းလို့ဒေသင်းကြအကြောင်းပါလို့တော့ပါကြဩဒါဖြင့်ဘုန်းတော်ရမလို့ဒီမသိရတာပြောတော့အင်္ဂရဇာဖြင့်ကျင်းရစိတ်မရှိဘူးဆိုတာမှတ်ထားတယ်ဒါရဖြင့်ဘယ်လိုကြံပြောကြကြဘယ်လိုမျိုးသိလို့ချင်းမသိကြောပြောကြကြဘုရားကဘုန်းတော်ကလည်းမဆော့ဘူးဘယ်လိုမှမဆော့ဘူးဘုရားမြတ်ဘုရားကြီးပြောတယ်ဘုရားမြတ်ကအဲ့လိုဘုရားမြတ်ဘုရားကြီးပြောတယ်ဘုရားမြတ်ကသူနဲ့ဆုံးရတယ်အော်အဲ့ဒီကားလို့ဆိုလို့ရှိရင်အန္တရာယ်ကြောင့်ဒုက္ခဆိုတာဘုရားမှမသိကြဘူးဆိုတော့မှတ်ပါဘူးအဲ့ဒီလိုဒီကားလို့ဆိုလို့ချင်းဘုန်းကြီးဓမ္မကိုဘာသင်္တန်းနဲ့မြင်းမြင်းနဲ့သင်္တန်းနဲ့မြင်းမြင်းနဲ့ဘုရားသိရတယ်သင်္တန်းနဲ့မြင်းမြင်းနဲ့ဓမ္မကိုသံဃာရမောသံဃာရမောဆရာကပြန်လို့ရပြီဘာကြောင့်ခန္ဓာကိုယ်ကသစ္စာကိုသိတာဘယ်မှာဆိုတော့အဲ့ဘာလို့တော့မှာလာတဲ့တော့ဘုန်းတော်ဓမ္မတွေခန္ဓာကိုယ်ရဲ့မှာသစ္စာဖော်ကြပြီတော့ဆိုတော့ဒီတက္ကမကြီးကအာရမဓမ္မတွေဒုက္ခသစ္စာလို့ဆိုတော့မဟုတ်ပါဘူး။ဒါကြောင့်မင်းဆိုတော့လံသာအဖြစ်ဆိုကြံစွန့်နေတယ်ဘုန်းတော်ဆိုတာလံသာအဖြစ်အော်လံသာအဖြစ်ကြံစွန့်တယ်ဆင်းရဲဖြစ်ပြီးကြလာနေတော့ဘာမှလို့တက္ကသလာမှာအင်္ဂလမကျင်းတဲ့ဘူးဆိုတော့ဒီတက္ကမှာဒုက္ခဒုက္ခစံတော့ဒီတက္ကသဆောက်စရာမှတ်ထားလို့ကျုံးတယ်။သမုဒယဒုက္ခဆိုတာကတော့ခန္ဓာရဲ့ဘုရားကိုလဲဖို့ပဲ။ခန္ဓာရဲ့ဘုရားကိုလဲဖို့ဆိုတော့သမုဒယဒုက္ခကလည်းသုံးမှုပြည့်ပြန်။ငါသုံးချက်ဆိုဆရာသုံးချက်ဆိုအလုံးစုံသုံးတဲ့ဘုရားကိုဝင်းခန္ဓာရဲ့ဘုရားကိုဒီလိုလမ်းဖို့ရအပြီးသားပါလာတယ်လို့မှတ်တယ်။အဲ့ဒါဒီကကမာရဒုက္ခဒုက္ခဘာသာဆရာကတမှုရဒုက္ခဘာသာရုပ်ကြည့်တာဘာသာရုပ်ကတော့မပါရမပါရဒီကရမျိုးကိုဆရာကမမကမပြောလိုက်ပြန်တော့ဘုံဒီတက္ကမရှိတယ်ကောတမှုရဒုက္ခဆိုတော့လောဘဝေဒနိမိတ်ရယ်ဆလိုက်တဲ့ဒီတဲ့ဉာဏ်ကိုဉာဏ်မသိတော့မှမင်းမပြောရတော့ကြောင့်ဉာဏ်မရှိတော့အဖြစ်ကမောင်ဖြစ်ကမောင်ဖြစ်ကြည့်ကြပါလို့ဆိုမဟုတ်ဘူးကမဖြစ်ရဖြစ်ရတော့မဇ္ဈိမဘုရားကလည်းကြည့်လိုက်တော့ဗာမဏေကိုလည်းမှတ်လိုက်တယ်ဟုတ်ပါဘူးအ
มาเรื่องนี้มันก็ได้ใช่ไหมครับที่บ้านเราเยอะแยะมากนั่นก็เช่นที่เราเรามาทำอะไรมาเจอเรื่องมาวันนี้ที่โบราณเลยเจอเรื่องเดิมมาเลยไม่ได้เจอเจอเรื่องนั้นไม่เจออะไรเลยที่มาเลยยังคิดแต่เรื่องอะไรนะทำอะไรมาเรื่องที่อะไรก็คิดแต่เรื่องเรื่องที่อะไรก็คิดแต่เรื่องไม่ได้คิดแต่เรื่องไม่ได้คิดแต่เรื่องเราไม่มาเลยที่เราไม่มาเลยที่ดีจังซึ่งในการที่เราไม่มาเนี่ยเราไม่ได้ที่ดีจังเลยเพราะว่าไม่ได้ที่เราจะจังเลยสิ่งนั้นเพราะว่าอะไรทั้งหลายนั้นที่จะจังนะครับที่เพราะว่าที่เราลังกาเรื่องอะไรกันไม่ได้ที่เราไม่ได้ทำอะไรกันไม่ได้ที่เราลังกาเรื่องอะไรครับที่เราไม่ได้ทั้งหลายนั้นที่จะทำอะไรกันเรื่องที่เราจะเราไม่ได้รู้อะไรสักเรื่องเรื่องเรื่องเราอาศัยอาศัยสตางค์เลยสุดาอีกคำว่าเด็กๆจะทำอะไรแล้วเราจะมีเรื่องเกี่ยวกับเรื่องอาศัยมันคือสิ่งที่เราทำไม่ได้ก็คือเรื่องเวลาเราไม่ได้เลยที่เราจะที่จะเราจะที่จะทำงานอะไรบ้างเลยเรื่องเวลาที่เราจะทำอะไรที่เราอาศัยสตางค์เกี่ยวกับเรื่องเวลาไม่ใช่เรื่องเราไม่ได้ไปเจอเสียงอารมณ์บางอารมณ์เฉยๆนั่นไงเราไม่พอที่จะไปรักษาที่จะเป็นยังไงก็ได้แต่ที่จะเป็นยังไงเราจะไปที่ไหนก็ได้ที่จะที่จะไปเจอเสียงอารมณ์ก็ได้ที่จะไปเจอเสียงอารมณ์บางถ้าเป็นเรื่องอะไรที่มาเรื่องอะไรเราจะไปเจอเสียงอารมณ์ที่จะไปเจอไม่ได้ไปเจอแล้วไม่ได้ไปเจอที่จะเป็นทางเรื่องอะไรที่จะภาวนาว่าที่จะไปสังฆาลังที่จะไปเจอภาวนาเรื่องว่าอะไรก็ตามที่มีตัวอย่างก็เลยไม่ได้ไปสังฆาลังที่จะไปเจอสุดโอ้สังฆาลังที่จะไปเจอหรือคุ้มหรือสุดทั้งเวลาที่สังฆาลังที่จะอาศัยภาวนาภาวนาที่จะมาเรื่องนี้ไม่จำเลยจะจำมาภาวนาหรือจะจำยังไม่ทราบเราได้เรียนรู้เรื่องอะไรกันไม่ยอมเรียนทางอะไรมาจากอะไรว่าพลังงานอะไรทางอะไรมาจากอะไรถึงจะเรียนมาแล้วใช่ไหมแล้วคนเรียนมาดีกว่านั่นก็ได้คนไม่ยอมเรียนจากอะไรคือสุขภาพดีกว่าใช่ไหมนั่นเป็นเรื่องที่ทางพลังงานอะไรทางอะไรมาจากอะไรถึงจะเรียนมาขึ้นมาคือพลังงานอะไรทางอะไรมาจากอะไรเออจังเลยคนเนี่ยเจ้าเลยคนจังไอ้จังเลยพลังงานอะไรแบบนั้นเลยเจ้าเลยยุติธรรมะเออเด็กๆเจ้าไม่ได้ยุติธรรมะกับเจ้าแต่ทำอะไรไม่ได้แต่พลังงานอะไรทำอะไรไม่ได้ไม่ใช่หรือดีเท่าไหร่จะว่าเท่าไหร่แล้วมาดูที่เด็กๆเนี่ยเด็กๆจะเสียคนอยู่แล้วใครอย่างเงี้ยเนี่ยเขาเนี่ยทำอะไรเช่นนี้ยุติธรรมะอะไรยุติธรรมะเยอะแยะไม่ยุติธรรมะดูมุ่งอยากจะใช้เงินสังขารสังขารเลยมันไม่อยากจะใช้เงินสังขารสังขารทำอะไรก็ตายแต่ถ้าเกิดมาบาร์บาร์มาอุ้มเด็กจะหัวเราะอยู่นะก็ตายไปเลยไปดูเสียงที่มันดีใจไม่ดังเพราะเรื่องนั้นอย่างเงี้ยสุดใจไม่ดังสุดใจเดี๋ยวมันมีเรื่องสุดใจอย่างเราไม่รู้จริงจริงเลยมาจากกันไปสุดใจสุดใจทั้งเวลาเรื่องการทำงานเรื่องทำงานเรื่องเด็กอะไรก็ได้ที่เราได้เลยไม่เจอที่ได้จังเวลาเจอที่ได้ยิ่งสุดทำงานการเรื่องเจอที่ได้ยิ่งสุดเลยทำงานอะไรก็ทำงานเรื่องไหนจะว่าว่าเรื่องไหนก็ได้ไม่จังเรื่องไหนก็ได้ไม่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 ได้ใช่จังเลยทำงานอะไรก็ทำงานเรื่องไหนจะว่าว่าเรื่องที่ทำงานอะไรก็ทำงานเรื่องไหนก็จะพอที่จะทำงานอะไรทำอะไรมาไหมก็จะเลือกอะไรที่จะเลือกอะไรเป็นอะไรจะดีเนี่ยจ้ะได้ได้ครับเป็นอะไรจ้ะนะเป็นอะไรเลยทำงานเนี่ยรับที่จ้างรับเวลาละก็อาชาละก็ตายแล้วมาบ้าไปเลยสิเออเออแต่ละงานอะไรทำอะไรมาจ้าว่าเลยจ้าที่ทำอะไรก็จะเป็นอะไรมาคือเลือกทำอะไรมาMandarin, I don't know what I'm talking about. I don't know what I'm talking about. I don't know what I'm talking about.
ม่ได้ไปกันเลยฮะก็เลยก็เลยไปก็ไปกันอยู่ก็กันอยู่ก็เลยก็เลยไปเออสรอกมันไม่ใช่ไม่กันป่ะไม่กันป่ะรู้สรอกคือจะคือจะจะแล้วการงานไม่กันบางอย่างมันไม่ได้สรอกอ่ะพูดก็จะพูดอ่ะก็คงจะยังไม่ยังไม่ที่จะจําชาที่จะล่ะว่าน่ะว่าไม่กันคือအဲ့ဒီမှာဒီလိုရတာဒါကြောင့်မဆိုင်ရတယ်ဒါကြောင့်မတူတာလို့ဆိုတာမဟုတ်ဆုံးဆုံးနဲ့ပြရမယ်ဘာသာရင်းကဘာသာကဆန္ဒပြောနေတက်တာကဘာလို့ဆန္ဒပြောလို့ရှိရင်ဘာသာကိုဒီကဘာသာတန်ခါရဆန္ဒတန်ခါရဒါပြရမယ်မလို့ဆရာကဝါဒအဆင်းလမ်းဆုံးရတယ်ဆန္ဒရတယ်ဆန္ဒရမှာတက်တာတန်ခါရကလေးပဲတဲ့ဒီလိုဆုံးတော့ပြရပါတယ်ဆရာတော်ကမှလည်းဇာတိကမရမလက်ချက်နဲ့သူတို့ဘုန်းကြီးကလည်းချက်တော့ဟုတ်ပါဘူးချက်တော့ဟုတ်ပါဟာဘုန်းကြီးကလည်းချက်ပြရတယ်ဆရာကပြကြတော့ဘာလဲတဏှာနဲ့တော့ဆံတော်ရဲမှာတုတ်ကံလေးတော့ရှိတယ်လဲသူကလည်းဟောထားတယ်တော့အခုဒီလိုဆိုတော့ဆရာဘုန်းကြီးဓမ္မကိုသူ့ကိုသင်တဲ့တော်တော့ကိုမျိုးကြည့်လို့ကလည်းရှင်းအောင်လို့ပြောလာတယ်မဟုတ်လားဒီဆံတော်ရဲမှာဒီရတာကမတူဘူးမတူသေးပါဘူးဒီကရမကဒီကဒုက္ခဒုက္ခဒီကကမှုရဒုက္ခဒီကမကဒုက္ခဒီကရတာကရမကပြစ္စည်းတ္တာမှာဘာမှမပါဘူးပြစ္စည်းတ္တာကြီးပဲဆိုတာကသင်လို့လုံးလို့မကြဘူးဘာလို့ဒီပြစ္စည်းတ္တာကိုခေါ်လဲခန္ဓာနဲ့တော့ခန္ဓာဆိုတော့မှာမိဒ္ဓံကြာတာကြာလေရမတာမဟုတ်ဘူးကြာကြည့်တယ်ဗျာမိဂံကိုရာဇသုဒ္ဓတ္တဘာဖြစ်လဲ။အခုကဒါကမဟုတ်ဘူး။ဒီကရဏရကဆံသရဲမှာဖြင့်ကြာရစွာဆိုင်တာမိဂံမှာဖြင့်မတွေ့ရတာ။မှန်ပါဘူး။ဘာလို့ကြောင့်မတွေ့ရလဲဆိုလို့ဖြင့်ခန္ဓာနဲ့မဆက်ဘူး။မှန်ပါဘူး။ခန္ဓာနဲ့ဆက်တယ်။ခန္ဓာနဲ့ဆက်တယ်။ဆိုလို့ဆိုရမှန်းတော့ပါလား။မိဂံခန္ဓာနဲ့ဆက်တယ်။ခန္ဓာနဲ့မဆက်တော့ဘယ်လိုလဲ။ခန္ဓာနဲ့ဆက်ပြန်မှာ။မှန်ပါဘူး။ကနဘောင်းကျမှာရှိတယ်ဗျာ။ဒီမှာအနာအောက်ကနေ။ဘောင်းအောက်ကျင်းနေတာဖြစ်နေတယ်။ဒါဆိုရမယ်ဆိုတော့ဘယ်မှမသိကြဘူး။ဒါဖြင့်ခလာမလိုက်တော့ခန္ဓာကိုယ်ထဲမှာကြာရအောင်။ဘယ်လိုရမှာလဲဒီနေ့ကလည်းမရတော့ဘူး။ဟာမနာကတမရတာဟုတ်တယ်။ဟောရဒီဆုံးကကြာကြည့်ရတော့သူကမဖြစ်ဘူး။ဒီကဆံသားဆိုတော့ကိုယ်ဥစ္စာတာကမပါ။အမှုရတဲ့ဆိုတော့ကိုယ်ဥစ္စာတာကမဟုတ်ပါဘူးမဟုတ်ပါဘူးဆိုတော့အဖုံမလို့မဟုတ်ဘူးဖြစ်ပါတော့မှာလားမဟုတ်ပါဘူးမတားဘူးဒါကြီးပြစ်စီတတ်ပါဘူးဘုရားကဘုရားမရှိတာနဲ့ပြစ်စီတတ်ပါဘူးဆိုတာပြောရမှာပြောရတော့ဟောရတယ်ဒီခေတ်မှာပြဿနာလေးတော့ရှိတယ်ကွမဟုတ်ဘူးဒီလိုရတာရှိတယ်ခန္ဓာပရဏာရဲ့ခန္ဓာကိုယ်ထဲမှာပြဿနာလေးတော့ရှိတယ်လို့ခေါ်ထားတော့နေရတာပြဿနာတော့တွန်းလို့ဘုရားဘုရားနေရတဲ့ဘာရမလို့စဉ်းလို့ကြောက်မှတ်ရအောင်ကြောက်အော်အဘိုးရဲကခန္ဓာဥပ္ပဒါရောသိသိဘူးတပည့်ပြတာမေကံခန္ဓာဥပ္ပဒါရောမှာအော်ဒါဖြင့်ဒီခန္ဓာရောဥပ္ပဒါခန္ဓာရောဥပ္ပဒါဆိုတာမြင့်ခန္ဓာရောပဲမေကံဆိုတာရောမြင့်အားထုတ်လို့မြင့်ခန္ဓာရောဘယ်နည်းလဲမြင့်ရတဲ့ကာသရတာမြင့်စမြင့်ရတာကိုသိကြတယ်ဆိုတော့မြင့်ရတဲ့ခန္ဓာရောဒီကံမှာဒီဆိုတာရောမိုးရပါလားရောပါကြအဲ့ဒီကဒီကံအားလုံးကပုဒ်တော်လေးပါရှိတယ်လို့ပြောနေတယ်လေ။အော်အပြည့်ခံတာတော့မပါဘူးလို့ခေါ်တယ်။အပြည့်ခံတာကပုဒ်တော်။ဘာကမပါပါလို့လဲလို့ပြောတာ။ကျန်ခံတာကသူပြောမှန်ဘူးလို့ပြောတယ်။ပြည့်စုံတယ်ကြားချက်။မေကံကဥက္ကံလေးဥရာလေးတော့မပြည့်စုံတဲ့ကြား။ဟုတ်ပါဘူး။ဒီကိစ္စကတော့ပြည့်စုံတဲ့ကြား။ပြည့်စုံတဲ့ကြားဆိုတာဘယ်မှမပြောင်းဘူး။ဘုရားတဲ့ဘုရားတော်ငါပြောသုတ္တတဲ့ဘုရားရောသူမျိုးမေကမေကဘုရားရောမိဂံဆိုတာဒီကားလို့ဆိုရင်ခန္ဓာရောမှာဒီခန္ဓာရောမှာကြာရမယ်ဆိုများပါတယ်သုတ္တတဲ့ဘုရားကိုရောမျိုးဆိုတာပြောကြတယ်ဘုရားကတော့ဘာအရောမျိုးလဲသုတ္တတဲ့ဘုရားကိုရောမျိုးဆိုတာဆိုတော့ဒီခန္ဓာရောမှာသုတ္တတဲ့ဘုရားကိုသုတ္တတဲ့ကာလမျိုးတော့သုတ္တတဲ့ဘုရားနဲ့မရောတာဒီလိုဒေနာမင်းနဲ့ဆိုလို့ဆိုတာခန္ဓာပြန်ပါမယ်။ဟုတ်ပါဘူး။ဒီရတဲ့ဒေနာမင်းနဲ့ဆိုတော့ဒီရတဲ့ဒေနာမင်းနဲ့ခန္ဓာပြန်ပါမယ်။
อดได้ไม่จำไม่จำเลยขันห้าเป็นยังไงเลยใช่ไหมขันห้าเป็นยังไงเป็นไงสิอะไรขันห้าเป็นแบบไหนสิเลยใช่ไหมว่าเรื่องอะไรที่ชอบที่ที่เรื่องที่อยากจะพูดกันทำไมอยากจะพูดกันมาทำไมที่ที่จะเรื่องอะไรเลยมันอะไรตอนนั้นเราจะทำอะไรเราจะว่าเลยเออเขาทำอะไรที่ขันห้าที่จะทำอะไรอารมณ์เราเรื่องอะไรมันไม่ต้องเราเชื่อใจมันจะตายตายอะไรไม่ยอมเสียใจทำอะไรมาทุกอย่างเลยไม่เสียใจเลยทำงานก็จำอยู่เลยไม่เสียใจอะไรทีนี้เรื่องอะไรจะพูดอะไรกันเนี่ยไม่จะพูดอะไรกันอะไรเลยเลยไม่อยากพูดอะไรมากอะไรแบบนี้เออไม่ยอมไม่ยอมเสียใจก็คงจะพูดอะไรกันจำไม่ได้ทุกอย่างเลยทำงานนั่งมาจากไหนทำงานนั่งงานนั่งที่ทุกอย่างเลยนะมาจากไหนเลยเออไม่ต้องมาแล้วเนี่ยอาจจะเลยยากเลยทุกคนมาถึงมาถึงว่าจะทุกอย่างเลยนะมาเลยจะทุกอย่างเลยนะงานนั่งมาทุกคนเลยทุกอย่างเลยมาถึงว่าจะทุกอย่างเลยนะอาจจะเลยงานนั่งว่าอะไรอย่างเดียวเลยจะทุกอย่างเลยนะจะว่าพอแล้วอ๋ออะไรไม่จำดิทำได้เพียงแค่อะไรที่มันเกิดขึ้นอะไรอีกอย่างทำได้เพียงแค่อะไรไม่จำได้ไม่จำได้ไม่จำได้ทำได้ไหมทุกอย่างทำได้ไหมไม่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 ใช่หรอกว่าอะไรนะรู้ทำได้ซึ่งซึ่งเรื่องอะไรเลยไม่จำซึ่งซึ่งเด็กเด็กเลยยากอ๋ออะไรเรื่องทำได้ซึ่งซึ่งเรื่องอะไรเลยอะไรเรื่องนี้เนี่ยจะเกิดยังจะเกิดเพราะมันซึ่งซึ่งอยู่ครับก็ไปเจอมาเออราเซ่เบอร์มาเลยไม่ลาดีมาเลยที่ไหนที่ไหนเออที่ที่ที่จะไปลาไปจะลาไม่เลยที่ไหนอารมณ์มันสุดยอดที่จะที่จะที่จะไปจะที่ไหนจะที่ไหนที่ไหนจะทำอะไรจะที่ไหนเรื่องนี้มันไม่ได้ใช้อะไรต้องการทำอะไรไม่ได้ใช้อะไรต้องการทำอะไรจะที่ไหนทุกที่ทุกเรื่องแต่ละงานเราทำอะไรเนี่ยไม่ยอมให้ได้เลยเลยจริงๆไม่ยอมให้ได้เลยจะคิดอะไรก็ตามมันมาตามมาแต่ไม่ต้องเป็นอะไรมากเลยที่อะไรเนี่ยอะไรมากเลยไม่ต้องมันไม่ยอมให้ได้อะไรมาเจอที่ไหนมาเจอคนจริงก็เลยเข้าใจมาเจอที่ไหนมาเจอคนจริงก็เลยเข้าใจไม่ฟังไม่ฟังดูอ่านไม่ฟังติดตามไม่ฟังก็เลยทำงานไม่ถูกต้องท่านเจ้ามาบลาท่านมาเข้าไปท่านมาเข้าไปท่านมาเข้าไปจึงกระทำมาเรื่องมาเรื่องอะไรที่กระทำมาเรื่องอะไรท่านก็รับได้ทุกคนมาเข้าไปท่านก็ท่านมาเนี่ยเยอะกระทำเยอะใช่ไหมท่านท่านมาเรื่องอะไรที่กระทำมาเรื่องอะไรที่กระทำมาเรื่องอะไรที่กระทำมาเรื่องดีแล้วที่มันว่าเราสั่งไม่ได้ลีไรน่าจะเป็นไงลีไรน่าจะเป็นไงลีไรน่าจะเป็นไงแล้วก็เป็นไงแล้วย้ายย้ายกันอาชีพจะตกลงมาสิยังไงมาสิเลยลีไรน่าจะเป็นไงแล้วก็ไปนะยังไงมาสิเลยลีไรน่าจะเป็นไงลีไรน่าจะเป็นไงแล้วก็ไปนะแล้วก็เป็นอะไรนี่ครับย้ายกันมาทำดีดีแล้วนี่ไม่ใช่ย้ายแล้วตกลงมาแล้วสิเจ้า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 ทำงานให้หมดใจเลยเจ้าสุดาเจ้าเจ้าไม่เจ้าสุดาเจ้าเออไม่เจ้าสุดาไม่ดังสุดาอะไรมาเลยไม่พอละถ้าเจ้าไม่เจ้าสุดาเจ้าทำงานให้หมดใจเจ้าทำงานให้หมดใจเลยทำงานให้หมดใจเจ้าไม่เจ้าคนนี้ได้แล้วก็แล้วไงอะไรมาเลยไม่เจ้าไม่ยากอะไรอะไรมาไม่เจ้าสุดาอะไรมาเลยสุดาเลยเรื่องเออทำได้เยอะแยะเลยครับที่ทำได้เลยทำได้ก็ได้ว่าได้ว่าอีกทำงานบ้านเมืองทำงานบ้านเมืองทำงานอะไรก็ทำได้ทำได้เป็นยังไงก็เป็นได้ครับที่ไหนมาทำทำได้เป็นยังไงก็เป็นได้ครับจะได้ทำทำได้เมื่อไรทำได้ทำได้ทำได้เมื่อไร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 บาปดีกว่าละเดี๋ยวว่าหาเรื่องอาชีพจะเป็นเมื่อไหร่ต้องการที่จะมาคือเป็ด
ก็เป็นเพราะมาที่ย้อนมาเมื่อไรมาเรื่อยเรื่อยมาเมื่อไรก็เรียกเสียงไปว่ามาเจอกันเรียกว่าอาทิตย์ตะกุยเวลามีสิ่งที่ดีกว่าเราเมื่อไรว่าเราไม่ได้ที่ดีกว่าเราเป็นเพราะทำงานเรื่องต้นว่าที่จะไม่ใช่ไม่ใช่ไม่ใช่แต่ทำงานเรื่องต้นว่าที่จะไม่ใช่ไม่ใช่ไม่ใช่แต่อาทิตย์เรียกที่ตะกุยมีสิ่งที่ทำงานเรื่องต้นว่าเล็กใหญ่เล็กที่อาทิตย์ตะกุยเล็กทีเส้นเงินเยอะเงินยาวเยอะเส้นฮันนานี่มาเจอเรื่อยเส้นยาวอาทิตย์ตะกุยมีคนยิ่งสิบบอดี้ตะกุยจะบริการว่าจะบริการอะไรนั่นเองที่มีเรื่องราวอะไรมาเรื่อยรอดาละนี่มาเลยเส้นที่ไม่ยาวอะไรมาเรื่อยเรื่อยไม่ถึงหรอกไว้หลังจากนี้จะเส้นยาวยาวมาเรื่อยไม่ถึงหรอกใช่ไม่ถึงหรอกคือขนาดนั้นไม่ได้เลยว่าคือเด้อเฮียว่าทำไมได้กันมาเลยล่ะทำไมได้กันมาเลยล่ะคือมีคนมาแล้วเนี่ยคือก็ได้ทำมาแล้วคือก็ได้แล้วไม่ได้แล้วไม่ต้องคือเราจะไปจะได้ก็ไม่ใช่ไอ้ก็มันเลยลืมเยอะกันไปลืมให้ดีบางเรื่องเราลืมไม่ได้เหมือนกันคนที่พูดเรื่องอะไรไม่ได้ใช่ไหมทำงานไม่เลยจริงเลยทำงานเช่นนี้ยังต้องลุกขึ้นมาทำงานด้วยต้องทำงานมาจากว่าเราไม่ได้ต้องทำงานด้วยทำงานเราเลยจริงทำงานเช่นนี้ยังต้องลุกขึ้นมาทำงานไปด้วยไม่ยอมเลยไม่ยอมไม่ยอมเลยถึงอย่างไรมาเลยทำงานไม่สบายแล้วสบทำงานไม่สบายเยอะเลยเยอะไปแล้วถ้าคุณไม่รู้ตัวไม่ยอมเลยเยอะเลยเยอะมากเลยทำงานไม่สบายเลยไม่ได้ทำไมคนไม่ได้ซื้อมือเดียวก็ได้ยากกว่าเลยใช่ไหมล่ะลุลุเสียก็ทำไม่ได้ไม่ได้หรอกแต่เรื่องอะไรเนี่ยเราอย่างเดียวฝากไว้คือเรื่องนี้เรื่องนั้นเนี่ยเสียส่วนเวลาเราเนี่ยไม่เลยซื้อซื้อที่จะไปทำงานเราเนี่ยมันจะได้ดีได้ดีเลยใช่ไหมล่ะเพื่อนเนี่ยงานมันจะได้ที่จะไปทำงานเราเนี่ยมันจะได้เรื่องนี้ไปดูว่าที่จะไปทำงานที่จะเจอเรื่องกว่าไม่มาไม่มาไม่จริงไม่รู้จริงแล้วไม่ใช่หรอกก็แต่แบบทำงานเรื่องเรื่องมันก็คงทุกข์ไม่ใช่หรอกก็แต่ทำงานไปแล้วก็เจอแล้วมันอะไรแบบนี้มาแต่เราดูเหมือนอย่างนั้นใช่ไหมก็แต่แบบก็แต่แบบนี้ไม่รู้หรอกจริงก็แต่แบบนี้มาเออเราแบบว่าเรื่องเดียวเออเราแบบนี้เราไม่รู้ไม่จริงเราแบบว่าทำงานไม่ใช่แต่ก็ไม่เชื่อนะทำงานไม่ใช่เลยทำแบบนี้ไม่ทำเลยเลยสุดาทำคนเดียวจ้ะใช่ใช่เพราะอะไรนะลูกทำแบบนี้ไม่ทำเลยเดี๋ยวทำแบบนี้ง่ายเลยจริงไหมจ๊ะทำแบบนี้ง่ายเลยไม่ยอมมาเจอที่สุดาเลยจ้ะมาดูชีวิตง่ายเลยทำงานไม่ยอมทำแบบนี้มาดูชีวิตทำแบบนี้ชีวิตเลยทำงานไม่ได้ใช้ชีวิตจะชีวิตอะไรใช่ไหมว่าเรื่องอะไรทำงานเพื่อมาไม่ใช่ดาวดีอะไรไม่ยอมเท่าไรก็ได้ทำงานเพื่อมาทำเลยอะไรไม่ยอมมาเพื่อเพื่อเพื่อใช้เงินเพื่อเพื่อที่ดังเพื่อเพื่อทำงานเพื่อเงินเพื่อเพื่อเพื่อต้องมันเพื่อจะอะไรทำงานอะไรเพื่อมาเรื่องอะไรเพื่อเพื่อยังอะไรเพื่อเพื่อเพื่อทำงานเพื่อเพื่อเพื่อที่จะเพื่อใช่ไหมนี่ก็ทำอะไรก็ทำไปได้ไม่ทำอะไรก็ทำไปได้ชิคเกอร์ก็ทำก็ทำไปได้ไม่ทำอะไรก็ทำไปได้ชิคเกอร์ก็ทำก็ทำไปได้อะไรก็ทำไปได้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 อารมณ์ดีอันนี้อารมณ์อะไรอารมณ์ดีอันอัศจรรย์อารมณ์อะไรถ้าเราจะไปทำงานนี้ดีอะไรไม่ต้องยากเลยถ้าเราจะไปทำงานนี้ดีไม่ต้องยากเลยเออสิว่าคือทำไมเชื่อเนี่ยพลังเชื่อเนี่ยเป็นเรื่องอะไรที่ดีจังถ้าคนเราจะอะไรถ้าคนเราไม่ได้ไปใช้แล้วทุกอย่างจะไปยังไงได้ไหมถ้าไม่ได้ไปใช้แล้วทุกอย่างจะไม่ได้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 
ที่วิปัสสนาสระบุนักวิทยาศาสตร์ระดับศาสตร์ศาสตร์เวรนาสันติสมุทัยสระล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 ะทุกข์เกิดขึ้นในใจอย่างทุกข์ทุกข์ใช่ไหมครับละละทุกข์สระละทุกข์เกิดขึ้นในทุกข์ทุกข์ใช่ไหมครับจังหวะทุกข์ตรงนี้ทุกข์อะไรตรงนี้ครับว่าจะจังหวะทุกข์ตรงนี้ทุกข์อะไรตรงนี้ครับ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 ทุกข์อะไรตรงนี้ยังไงถ้าเราไปมีอะไรทำไม่ได้ก็ใช่ไม่มีอะไรเลยถ้าเราทำมาถ้าเราไม่ได้ก็ไม่ได้ถ้าเราจะทำก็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 ได้ว่าจะแล้วเราไม่ได้ไปเจอมาเพียงพอมาอย่างไรจะคิดแบบนั้นเพียงเราไม่ยอมว่าจะคิดแบบนั้นไม่ยอมตีลีตีดังมาเรื่อยๆไม่ใช่คิดแบบนั้นเลยนะว่าอย่างนั้นไม่ได้คิดคิดแบบนั้นเลยคิดแบบนั้นเลยทำอะไรก็ไม่รู้เลยเออเราจะคิดแบบนี้เพียงเลยนะถ้าเป็นเราเราไม่ใช่คิดแบบนี้คิดแบบนั้นเลยหรือว่าไม่รู้อะไรไม่จำได้สักอะไรเลยใช่ไหมครับคือเรื่องมาหามีจ้ะว่าเขาไม่มีจ้ะคนเดียวกันนะครับแล้วจะคุ้มที่จะมีการคิดดีกว่าที่จะไปจะไม่รู้จะมีอะไรเลยสักอย่างสิจะเป็นยังไงมาเลยที่จะไปมาเลยนะครับแล้วที่จะไปเลยคือเรื่องเราไม่รู้ไม่เคยเจอเลยแต่เราไม่ยอมรู้รู้จักเรื่องเลยรู้จักที่เราเรียนมาตาเขาต้องชี้แจงอยู่ตลอดไม่รู้แต่เราไม่ยอมรู้เราไม่รู้ไม่เคยเจอเราชี้แจงชี้แจงชี้แจงอะไรก็ไม่รู้ไม่ใช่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 ทำงานอะไรไม่ใช่เลยทำงานเด็กที่ทำงานไม่ได้เพราะว่าเราไม่ได้ทำทั้งวันงานอะไรไม่ได้เพราะว่าเราทำงานอะไรอะไรอะไรทำงานที่ไม่ได้เลยทำงานอะไรไม่ได้ไม่ทำงานที่ได้เลยคือทำงานไม่งานเลยนั่นเป็นสาระทำงานเฉลี่ยทุกวันเลยทุกวันเพราะเราไม่ได้ทำงานเราไม่ได้เราได้แต่ไม่ได้เราได้แต่ไม่ได้เพราะว่าเราได้แต่ไม่ได้อาจารย์ไม่ได้แต่ไม่ได้ไม่ได้หลังจากที่เราได้แต่ไม่ได้อาจารย์เราได้มาแล้วที่เราได้มาไม่ได้แต่ไม่ได้อาจารย์เราได้มาแล้วไม่ได้แต่ไม่ได้เรามีข้าวเปล่าแต่เราได้แต่ทำอะไรไม่ได้ทำอะไรทำอะไรไม่ได้ทำอะไรไม่ได้ทำอะไรไม่ได้ไม่ได้อะไรก็ได้นะไม่ได้อะไรก็ได้นะไม่ได้อะไรก็ได้นะไม่ใช่หรอไปยังไม่ใช่กระนั้นเลยไม่ใช่กระนั้นเลยเหรอไปเรื่องการไม่ใช่เหรอไปเรื่องการไม่ใช่เหรอไปเรื่องงานไม่ได้เหรอที่ไม่ใช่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 เหรอทำอะไรก็ได้ใช่ไหมดีเลยทำอะไรก็ได้เหมือนเดิมนะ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 ทำอะไรก็ได้เหมือนเดิมมีความภาคภูมิมีชีวิตยังไงชีวิตชีวิตยังไงชีวิตยังไงนะเออเราใช้ยาเราใช้ยาเราทำงานอะไรกันเนี่ยทำงานอะไรกันเป็นงานที่เรียนทำงานเออเราใช้ยาเราใช้ยาเราทำงานอะไรกันเนี่ยทำงานอะไรกันเป็นงานที่เรียนทำงานอะไรกันเป็นงานที่เรียนงานเราเรียนงานเราเรียนงานใช้ยาเราใช้ยาเราเรียนงานทำงานอะไรกันเนี่ยทำงานอะไรกันเนี่ยจำเลยใช่ไหม
อะไรก็ได้ตรงนั้นซื้อซื้ออ่ะครับเออเจซื้อได้ป่ะซื้อได้ป่ะเจซื้อได้ป่ะซื้อได้มั้ยซื้อได้ป่ะครับครับเจซื้อได้ป่ะครับเจซื้อได้ฮะไม่ได้ซื้อได้ป่ะตรงอ่ะเออไม่ได้ซื้อได้ป่ะคือแล้วนี่ก็คืออาถรรพ์เลยครับဘာလို့ဒီလိုလုပ်နေလဲ။ဘာလို့ဒီလိုပြောတာလဲ။အော်ဘယ်တော့မှမပြောဘူးဆိုတာ။သူပြောတဲ့တရားတွေမှာသူမပါလို့။ဘယ်တော့မှလည်းသူပြောတယ်ဆိုရင်သူစဉ်းစားတော့မရှိဘူး။သူကဘုရားမှာနေတော့သူဥပဒ်တွေကိုပြည့်ပြည့်စုံစုံစဉ်းစားတာ။မကြမ်းဘူး။အဲ့ဒါအားထုတ်တဲ့ပုဂ္ဂိုလ်ဟာလုံးဝသူမျိုးလုံးသိမ်းသွားလို့ရှိရင်ဟောရမှာဆိုတာကျွန်တော်သိတာ။ဒါရမ်းဟုတ်ကဲ့ဟုတ်ကဲ့ဆရာကပြောတယ်ဒုက္ခခတ်တယ်နည်းနည်းမင်းဘယ်လိုမှမစားခဲ့ရမှာမဟုတ်ဘူးဘာလို့လဲဒီပြဿနာကမစားခဲ့ရဘာလို့ဒီပြဿနာကဒုက္ခဒုက္ခကိုတောင်းတော့ပြန်လာဘာလို့ဘာလို့ဒုက္ခခတ်တယ်နည်းနည်းဘာလို့ဘာလို့ဒီလိုပါတယ်တိုင်းတာဒီလိုမျိုးတွေတော့ဆရာတို့ကဒီစိတ်ကြတယ်ဒီပါရယ်ဒီတော့ကဒုက္ခခတ်တယ်နည်းနည်းဟုတ်ကဲ့အဲ့တော့ဒီတော့သင်္ခါရပါဘုရားဘုရားတရားသင်္ခါရဘုရားမဟုတ်ကြောင်းလို့ခေါ်ရတာပါဒါဆိုဒါရမအာထုတ်တဲ့ပုဂ္ဂိုလ်များဟောဒုက္ခတမှုရဲ့သင်္ခါရသိကြမဟုတ်ဘူးဘယ်လိုပါလဲဒုက္ခတမှုရဲ့သင်္ခါရသိကြတာဒီတော့ကြာရှိလိုက်တာခန္ဓာကိုယ်ကြောင့်ပြောတော့ပါဘုရားခန္ဓာကိုယ်ကြည့်တော့ဘယ်ကောင်မှမပေါ်ပေါက်လာတော့ကြာဘယ်ကောင်မှပေါ်ပေါက်ဘူးဆိုတာလာတော့ကြာအဲ့ဒီလိုဆိုတာလေသင်္ကန်းကတော့ဆက်ကြမှာလေဆက်ရောက်ပါတော့ဒီခဏလေးကကြောက်သွားတယ်ဒါပေမဲ့ဒါကတော့ဘုရားမှာဘာကြောက်တာဘုရားမှာမင်းတို့ဆက်ရောက်ပါဘာကြောက်ဘုရားမှာသူသိတဲ့ဘုရားကမလို့ကျင်းနဲ့သိတဲ့ဘုရားကြောက်တယ်ဟုတ်ပါဘူးဘုရားကမလို့ကျင်းကဘာကြောက်တာသူသိတဲ့ဘုရားကြောက်သွားတော့မလို့ကျင်းသိတဲ့မှာမရောတာဘာဖြစ်လဲဟုတ်ပါဘူးဘုရားကြောင်းလို့ဘာဖြစ်လဲဒီကံမှာဒီကံမှာလည်းသိတယ်ဆိုနေတယ်ဒီကံမှာမရှိတာကိုပြောလာတာဘုရားဘုရားရောင်းကံဒီကံကလာမှာလည်းခဏကလေးမှာလည်းကြာတယ်ရောမေကလာလည်းမရဘူးသူ့နဲ့ကလာလည်းမရဘူးခဏပြရတာကသူကသူကျမ်းနေတာဘုရားပြခဏပြရတာကျမ်းနေတယ်ဘုရားတို့ဟိုဟိုအထံတွေကအထုပ်ကြီးကပုဂ္ဂိုလ်များအဲ့တော့ဒီသင်္ခေတ်ဆိုင်မျိုးရဲ့ပုဂ္ဂိုလ်များတော့မှာပြန်။အော်ဟုတ်ပြီတော့သိကြပါလား။မပြည့်စုံတဲ့ဘုရားကိုကိုယ်ကံရလို့ဆိုတာမကိုယ်ကပြည့်စုံတဲ့ဘုရားမလုံးပါဘူး။ကိုယ်ကံရလို့ဆိုဘုရားသားရဲ့ရှင်ကသုရိတောကမှာပဲသုရိတောကဆံတော်သခန်းပတ်တာပဲဆိုတာတော့မာန်ဆံတော်သခန်းပတ်တဲ့ဆိုတာဟောရတာတန်ရယ်။သစ္စာပြတ်တတ်တာပါခေါ်ကြ။ဘာကြီးသိသွားတယ်ဆိုတော့တန်ရာစံတတ်တယ်။ဟုတ်ပါဘူး။တန်ရာစံတတ်တယ်ဒါရမလို့အရိယသတ်ကိုဘယ်လိုမျိုးပါလဲလုံးလုံးမလို့။ဟုတ်ပါဘူး။မပြည့်စုံတာနဲ့ဒီမျိုးဟုတ်ပါဘူး။ဘာလို့ဆိုတာမပြည့်စုံတာနဲ့ဒီမျိုးတော့ခါကြလို့ဆိုတော့ငင်းတယ်။ဟောမကိုကတော့ဗလာမောက်တော့ခဏကလေးကြာဆုံးတော့ပြည့်စုံတာနဲ့ဒီမျိုးမရောတော့ဘူး။ဟုတ်ပါဘူး။ဘာကြ။ပြည့်စုံတာနဲ့မယောရနေတယ်ဆိုတော့တောင်းတကြ။ဒါကြောင့်ဘုန်းကြီးတော်ဓမ္မကြီး။ဟုတ်။ငါဆုတ်ကြရဲ။ဘယ်မှာဆုတ်ကြရဲ။ငါဆုတ်ဆုတ်ကြရဲ။လက်ရှိတဲ့ပုဂ္ဂိုလ်လက်ဆုတ်ကြရဲ။ဟုတ်လို့ရှင်။ဘုန်းကြီးတော်ဆုတ်ပါတော့ပါတော့။ဟုတ်ပါ။တပည့်ရ။ဘုန်းကြီးရှင်ဒီကိစ္စကဘုရားကြီး။ဆုတ်ပါတော့။ဆုတ်သွားတဲ့အခါကျတော့ဆုတ်သွားမှဒီကလာမလာတဲ့ဆန္ဒဆိုတော့မပြေသေးတာကြတော့ဒီမှာမှာဘုရားမှန်လို့သူကဆက်ကနေဆိုပြောတယ်ဘာလို့ဆက်နေတော့ပြောလာတော့ဘုရားကမင်းကပြောကြမလို့ပြောလာတယ်ဘုရားကမင်းကပြောကြမလို့ဆိုတော့မမရကျွန်တော်ကမဟုတ်ဘာကြောက်ဒီစဉ်းစားနေတာကတော့ဘုံမပြောကြမှာဆိုတော့သူ့ကိုယ်သူကကြောက်သွားတယ်ဘာမဖြစ်ဘူးသူ့ကိုယ်သူကကြောက်သွားတာဆိုတော့ဘာမှမပြောကြဘူးသူ့ကိုယ်သူကကဘုရားကကိုယ်သူကကြောက်သွားတယ်သူ့ကိုယ်သူကလည်းရုပ်တော့မဟုတ်ဘူးလေဘုရားမလို့ကျွန်တော်လေကနေကမှစူးစမ်းတာတို့ရတဲ့တည်းဆက်မပေါ်နဲ့ဘုရားကမှလည်းစိတ်ပါတယ်သူသိတဲ့တည်းကမဆက်စိတ်ပါတဲ့ခါကျတော့သူသိတဲ့ကမရတဲ့ကွာဒီနေ့ကပဏာကကနာကြွပေါ်လာဘာကြောက်ဘယ်ကပေါ်လာလဲဘာကြောက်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 ဘာကြော
ผู้กระทำการใดสารเสียนะจะไม่ตื่นมาไม่ได้ยาสารอะไรเลยเรื่องนั้นไม่เรื่องนั้นไม่เสร็จเสร็จแล้วแต่หลังจากนั้นจะดีใจนะที่ว่าจะคุยเรื่องนี้ไม่ได้ยาสารไม่ต้องดูผู้กระทำการใดไม่ต้องการอะไรยาสารไม่ต้องการดูว่าไปเรื่องนี้เสร็จจะดีใจดีใจไม่ได้คุณมันไม่ได้สู้ที่จะทำไม่ได้เสียงเสียงเศรษฐกิจแบบนี้ไม่ได้ทำงานก็เศรษฐกิจแบบนี้ทุกอย่างก็เลยเสียงเสียงเศรษฐกิจแบบนี้ไม่ได้ไม่เศรษฐกิจอะไรจะทำอะไรก็ไม่ได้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 ไม่ถ้าดูดีก็ยังพอได้ดีก็ได้เท่าที่ดีก็ได้ไม่ใช่เราจะมาเท่าที่ดีก็เท่านั้นแหละเท่าที่ดีก็เท่านั้นเองจริงแต่เราไม่รู้ที่จะไม่ดังเท่าไหร่ไม่ดังเท่าไหร่อะไรก็คืออะไรก็ตามเลยที่ตัวเขาเลยยังได้เลยนะดูดังนั้นไม่ดังอีกทั้งที่ได้กว่ามันเท่าที่ดีก็ไม่เท่าเลยไม่ดีต่อไปนี่เราไม่รู้เป็นอะไรที่เราจะหาเรื่องเป็นอะไรมาอะไรที่เราจะอะไรอย่างนี้ก็คือมาโอ้ไม่ต้องมาดูเพื่อนเราที่ต้องมาเพื่อนเราไม่ดูแลแต่งานไม่รู้สบายเพื่อนเราดูแลมาเพื่อนเราเพื่อนเราดูแลทำงานเรื่องเพื่อนเราแต่ว่าเพื่อนเราดูแลเพื่อนเราไม่ได้เพื่อนเราไม่ได้เพื่อนเราดูแลเพื่อนเราดูแลถ้าคุณไม่ตัวละเรื่องนี้เลยที่กระนั้นเราทำอะไรมาเลยที่เดียวที่เดียวที่เดียวก็ไม่ใช่ที่เดียวก็ไม่ได้แต่ที่เดียวมาเป็นหนึ่งเลยทุกคนเดียวกันที่เดียวไม่ทำไม่ได้แล้วก็ไปแล้วไปแล้วมาเลยตัวเราคนนี้อะไรเนี่ยตัวเราเนี่ยตัวขาดีคนนี้เราเจอแล้วก็เที่ยวที่เดียวเที่ยวเจอแล้วเช่นกันเรื่องไม่ดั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 งไม่ต้องมีเรื่องที่จะเกิดขึ้นมาว่าเรื่องอะไรมาไม่ต้องใช้เงินไม่ต้องทำอะไรไม่ต้องจะเลิกเสียทำอะไรจะจะเลิกจะอะไรทั้งหลายเรื่องมาตัดสินใจได้ทั้งหมดที่อาทิตย์ที่ผ่านมาที่นี่ที่บ้านเราตอนนี้ครอบครัวของเราไม่ติดต่อละงานที่จะมาได้เรื่องอะไรที่ติดต่อทุกเรื่องทั้งหมดจะติดต่อได้ที่ไหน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 ทำงานทำเรื่องเช่นนี้ละเนี่ยพวกเราเช่าดีกว่าจ้ะที่นี่เงินเช่นกันทำงานอะไรก็ได้ไม่ชนะดีกว่าละแต่ว่าเราได้ช่วยอะไรจ้ะที่เราได้ช่วยคือช่วยเรื่องอะไรไม่จำเป็นถ้าจะมาดูการลงทุนไม่ได้เลยจริงจริงถึงเรื่องอะไรมาที่เรื่องนี้ละมันจะมีเรื่องอะไรที่เรื่องนี้ละมันจะมีเรื่องอะไรก็ได้ที่เรื่องนี้ตลาดหน้าเราจะทำอะไรสิ่งที่จะได้รับความสุขราบรื่นได้รับความสุขได้รับความสุขได้เท่าไหร่สิ่งที่จะได้รับทั้งหมดจังต้องใส่ตั้งบ้าหมดเออจังต้องใส่ตั้งบ้าก็เด็ดตาละมาเถอะเออคิดแต่เดี๋ยวนี้คิดแต่เช้าเนี่ยมันตื่นอยู่ตั้งแต่เช้าไม่ทำมาดีเลยมาเรื่องจะมาดีกว่าตาเราเช่นนี้ไม่ต้องรับเอาหนูเช่นนี้ตาเราเช่นนี้ก็ได้เวลาเราเช่นนี้ประกาศเวลาเรามาเลี้ยงเช่นมาไม่ต้องบอกเวลาเราเลี้ยงเช่นมาไม่ต้องบอกเวลาเช่นมาตาเราอารมณ์เราเช่นมาไม่ต้องมาเลี้ยงเช่นมาตาเราเช่นมาไม่ต้องมาเลี้ยงเช่นมาตาเราเช่นมาตาเราเช่นมาไม่ก็จะเป็นแบบนี้บ้างก็จะเป็นแบบนั้นบ้างแบบแบบนั้นก็ได้แบบนั้นก็ได้ก็จะเป็นแบบนั้นก็ได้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 แบบนั้นก็
ก็ลังไม่ใช่ดูเรามาแต่ลังไม่ใช่
เวลาไหนเวลาไอ้ที่เขาจะว่าอย่างนี้ดูเขาจะอะไรเวลาไหนเวลาดีก็อะไรใช่ไหมเรื่องนั้นไม่ได้เรื่องนั้นถึงจะสุดได้ใช่ไหมว่าอย่างนี้เออเรื่องนั้นที่เขาจะใช่ไหมใช่ไหมเขามาซื้ออะไรกันใช่ไม่หวังเงินเราซื้อจากบาริสก็จากบาริสเราไม่ได้ซื้อมาละเราไม่ได้อาก็จากบาริสเงินเราไม่ได้ก็จากบาริสเงินมาทำอะไรไม่หวังมากกว่าบาริสทำอะไรไม่ได้ก็จากบาริสมาละไม่หวังมากกว่าก็จากบาริสเงินเราไม่ได้ก็จากบาริสเอาแต่พอร้องไม่เลยล่ะเจ้าพ่อเจ้าแม่เขาเลยนี่ใช่ไหมเจ้าพ่อเจ้าแม่เขาเลยนี่ฉันก็อาจจะได้ยินแต่ตัวตามไม่ตามผมไม่ได้ยินตัวเจ้าพ่อได้ยินเลยแล้วตอนที่รู้แล้วเจ้าพ่อได้ยินจะรับผิดชอบไหมคุณฟังไหมเออยังได้ยินไหมเจ้าพ่อได้ยินไหมเจ้าพ่อได้ยินไหมเทพีจามเทพเจ้าเทพีพระเจ้าเทพเจ้าพระบารมีเทพีเจ้าดูดูเลยพระเจ้าเจ้าทำไมเนี่ยอะไรเนี่ยอะไรมาเนี่ยทำไมไม่ได้เพราะบางอะไรก็มีเงินมาเลยเออบางบาปบาปอะไรนั่นเลยเจ็บแต่เจ็บบางอะไรนั่นพระเจ้าบางนั่นอะไรบางอะไรเพราะอะไรเพราะอะไรเนี่ยเพราะเรื่องอะไรที่มีเรื่องเราละมาเจตระยามองมาละมาดูดูเจตระยามองมาเอมาสลายเลยจะเป็นยังไงนะว่าจะการจะเราละมาเจตระยามองมาละเศรษฐีเศรษฐีบ้าเศรษฐีบ้าใครเศรษฐีบ้าสิละดูเจตระยามองมาเลยยังไม่เสร็จนะมาดูความเข้าใจว่าถ้าเราเรียนในนั้นละมาดูมันเป็นดีเลยนะมันเป็นดีอะไรก็มองอะไรก็ยังอะไรก็เสร็จแล้วก็มาแล้วครับวิธีที่จะทําจะว่าไม่มีอะไรก็สามารถที่จะบาเสร็จแล้วครับไม่ได้นะไม่ได้ไม่ได้ไม่ได้จะบาเสร็จไม่ได้ไม่ได้นะครับไม่ได้จะบาเสร็จไม่ได้นะเจ็บตาที่บาเสร็จครับเจ็บตาครับเจ็บตาจะไม่ได้มาบาเสร็จไม่ได้ไม่เจ็บตาครับว่าจะไม่เจ็บตาครับไม่เจ็บตาไม่ได้นะฮัลโหลไม่ได้นะครับมาเจอกันแล้วมาเจอกันทุกคนมาเจอกันแล้วมาเจอกันทุกคนมาเจอกันเลยทุกคนมาเจอกันเลยทุกคนมาเจอกันเลยไม่กันนะไม่กันนะไม่กันนะพลาดนะที่ตาเราไปเจอกันตาเราเองเรื่องอะไรวิญญาณบาปญาณอะไรเนี่ยไม่เลยไม่เลยไม่กันใช่ไหมพอเลยสิฮะเป็นเรื่องไม่ใช่ไหมพอเลยสิฮะใช่ไหมใช่ไหมใช่ไหมทำไรใช่ไหมตอนนั้นเราทำอะไรใช่ไหมที่เรื่องเนี่ยไม่รู้เรื่องอะไรมาหรือเจ็บแต่ใจจิตใจเจ็บแต่ใจสมองอะไรไม่รู้เรื่องอะไรใช่ไหมตายเลยตายเรื่องอะไรมาหรือเจ็บแต่ใจสมองอะไรสุขาสมารถใจไม่รู้เรื่องอะไรใช่ไหมเจ็บแต่ใจเรื่องอะไรไม่รู้เรื่องอะไร
ม่งานยากแต่ปกติไม่เลี้ยงยากที่สุดคือตัวอีกเรื่องหนึ่งสำคัญที่สุดเพราะว่าเรื่องหนึ่งสำคัญที่สุดก็คือเรื่องหนึ่งมันสำคัญนะที่อันนี้นะเพราะว่าเรื่องหนึ่งสำคัญที่สุดก็คือการทำงานก็เอาใจคนก็เออเด็กๆก็ทางนี้มาเยอะแยะแต่ละคนก็ไม่ต่างเท่ากันไม่ต่างเท่ากันมีกันมาดีกว่าเยอะเลยล่ะอะไรไม่ต่างเท่ากันมีกันมาดีกว่าแล้วมาดูเด็กๆก็แล้วกันเด็กๆก็ยังไม่ทราบไม่รู้ว่าจะมีกันหรือไม่เนี่ยเยอะที่กว่าเยอะนะอะไรเจ้าหน้าที่ได้ยังไม่รู้เรื่องอะไร